개굴, 개굴 아, 순식간에 잡아버렸어 이야, 꼬바세, 멋진 엄마 사냥꾼이야 나는 야, 엄마 사냥꾼, 물까마귀 배고픈 새끼를 위해 물속에서 열심히 먹이를 찾죠 나는 야, 엄마 사냥꾼, 호반세 배고픈 새끼를 위해 쇽쇽 날아올라 먹이를 잡죠 우리는 용감한 엄마 사냥꾼 나는 마태놀이 마태놀이 할 친구들 모두 모두 모여라 얘들아 모여라 얘들아 모여라 박수! 소리질러! 하나, 둘, 셋, 넷! 모두 다 놀자, 파니와 함께 모두 신하게 뛰어놀자요 모두 다 놀자, 파니와 함께 우리 대단 가장 맞힌 시간 다 놀자, 파니와 함께 박수! 파니 파니 친구들 모두 모두 모였나요? 좋아요 그럼 다함께 신나는 막대 놀이를 해볼게요 첫번째 놀이는 세워라 막대 자 우리 친구들 팜팜처럼 막대를 바닥에 세워볼까요 자 막대를 바닥에 세우고 막대가 쓰러지지 않게 한 손으로 막대를 잡아보세요 그 다음 팜팜이 하나 둘 셋을 센 다음에 하는 말을 잘 듣고 그대로 따라하는 거예요 대신 막대가 쓰러지지 않도록 조심해야 돼요 모두 잘할 수 있나요? 네 좋아요 자 하나 둘 셋 돌아요 자 한바퀴 돌아요 자 돌아보자 자 막대가 쓰러지지 않게 좋아요 우리 친구들 잘할 수 있나요? 네 다시 한번 막대를 세우고 한 손으로 잡고 하나 둘 셋 돌아요 자 점점 더 빨라질 수도 있어요 막대가 쓰러지지 않게 조심하면서 자 하나 둘 셋 돌아요 자 이번엔 더 빨리 할게요 하나 둘 셋 돌아요 자 하나 둘 셋 돌아요 그럼 이번엔 박수를 치면서 해볼까요 자 하나 둘 셋 박수 박수 하나 둘 셋 박수 두 번 자 이번엔 하나 둘 셋 박수 세 번 자 그럼 더 어렵게 하나 둘 셋 박수 네 번 와 우리 친구들 모두 잘했어요 자 두 번째 놀이는 막대 축구 놀이 근데 축구를 하려면 축구공이 있어야 하잖아요 걱정 마세요 그래서 준비했습니다 자 앞을 보세요 우와 공이 있죠 자 우리 친구들 사랑과 윙키가 어떻게 하는지 시범을 보여줄게요 자 둘 다